హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, మీకు ఈ వీడియోలో మీరు ట్రైన్ టికెట్ అనేది వెయిటింగ్ లిస్ట్‌లో ఉన్నప్పుడు బుక్ చేసుకుంటే, మీకు ట్రైన్‌లో ట్రావెల్ చేయొచ్చా లేదనేది నేను మీకు ఈ వీడియోలో అయితే చెప్తాను. వీడియో అయితే ఎండ్ వరకు అయితే చూడండి. ఇన్‌కేస్ మీ ట్రైన్ టికెట్ అనేది వెయిటింగ్ లిస్ట్‌లో కనుక బుక్ చేసుకుంటే, మనకి 2 పాసిబుల్ కేసెస్ అనేవి ఉంటాయన్నమాట. ఇన్‌కేస్ మీరు ఏదైతే ట్రైన్ టికెట్ అనేది మీరు రైల్వే స్టేషన్‌కి వెళ్ళి కౌంటర్‌లో గనుక బుక్ చేసుకొని ఉంటే, మీకు బుక్ చేసుకున్న టికెట్ అనేది వెయిటింగ్ లిస్ట్‌లో ఉంటే, మీరేంటంటే ఆ కౌంటర్‌లో ఏదైతే టికెట్ అనేది బుక్ చేసుకుంటారో, ఆ టికెట్‌తో మీరు వెయిటింగ్ లిస్ట్‌లో ఉన్న ట్రావెల్ అయితే చేయొచ్చనమాట. కానీ ఏంటంటే మీకు సీట్ అనేదైతే అవైలబిలిటీ ఉండదు. ఎందుకంటే మీ టికెట్ అనేది వెయిటింగ్ లిస్ట్‌లో ఉంది కాబట్టి. సో మీరేం చేయొచ్చంటే, మీకు కంపార్ట్మెంట్‌లో గానీ, లేదా ట్రైన్‌లో గానీ టీటీ ఉంటాడు కదా! టీటీని అడిగితే ఎక్కడైనా ఖాళీ ఉంటే మీకు సీట్ అయితే అలౌట్ అయితే చేయడం జరుగుతది. సో మనకేంటంటే కౌంటర్‌లో ఏవైతే టికెట్స్ అనేవి మీరు బుక్ చేసుకొని వెయిటింగ్ లిస్ట్‌లో వస్తే, మీరేంటంటే ట్రావెల్ అయితే చేయొచ్చనమాట. ఇన్‌కేస్ సెకండ్ కేస్ ఏంటంటే, మీరు టికెట్ అనేది ఆన్‌లైన్‌లో బుక్ చేసుకున్నారు. ఆన్‌లైన్‌లో బుక్ చేసుకున్న తర్వాత మీకది వెయిటింగ్ లిస్ట్‌లో వచ్చేసింది. ఇది తత్కాలైన ఏ వెయిటింగ్ లిస్ట్ అయినా ఇదైతే అప్లై అవుతదనమాట. ఇన్‌కేస్ మీరు బుక్ చేసుకున్న తర్వాత వెయిటింగ్ లిస్ట్ అనేది వచ్చింది. వచ్చిన తర్వాత ఏంటంటే, మీకు చార్ట్ ప్రిపరేషన్ తర్వాత గూడా మీకు టికెట్ అనేది కన్ఫర్మ్ అవ్వల. సో మీకు చార్ట్ ప్రిపరేషన్ అనేది జరిగిందని ఎలా తెలుస్తదంటే, మీకు చార్ట్ ప్రిపేర్ అయిన తర్వాత మెసేజ్ అనేది వస్తదనమాట. ఆఫ్టర్ చార్ట్ ప్రిపేర్ అయిన తర్వాత మీ టికెట్ అనేది కన్ఫర్మ్ అయిందా లేదా అని. అందులో మీరైతే చూసుకోవచ్చు. ఇన్‌కేస్ మీ చార్ట్ ప్రిపేర్ అయిన తర్వాత గూడా మీరు ఏదైతే ఆన్‌లైన్‌లో బుక్ చేశారో అంటే ఐఆర్‌సీటీసీ యాప్ కానీ, ఏదైనా యాప్ కానివ్వండి, ఆన్‌లైన్‌లో బుక్ చేశారో ఆ టికెట్ అనేది వెయిటింగ్ లిస్ట్‌లో ఉంటే, సో ఆ టికెట్‌తో మీరు ట్రావెల్ అనేది చేయకూడదనమాట. ఎందుకు చేయకూడదంటే, మీరు ఆ టికెట్ అనేది ఆన్‌లైన్ నుంచి బుక్ చేశారు కాబట్టి, బుక్ చేసి అది వెయిటింగ్ లిస్ట్‌లోనే ఉండిపోతే, మీకు ఆ టికెట్ బుక్ చేయడానికి ఏదైతే అమౌంట్ అనేది మీరు పే చేశారో, అమౌంట్ అనేది ఆటోమేటిక్‌గా 3-4 డేస్ తర్వాత వెయిటింగ్ లిస్ట్‌లోనే ఉండిపోతే కన్ఫర్మ్ అవ్వకుండా 3-4 డేస్ తర్వాత మీ అమౌంట్ అనేది మీకు బ్యాంక్ అకౌంట్‌కి అయితే రిఫండ్ అయితే అయిపోద్దనమాట. సో, ఈ విధంగా ఇందువల్ల ఏంటంటే, మీరు ఏదైతే వెయిటింగ్ లిస్ట్ ఆన్‌లైన్‌లో బుక్ చేసిన వెయిటింగ్ లిస్ట్ టికెట్ అనేదితో ట్రావెల్ చేయాలి అనుకుంటే, మీకు టికెట్ లేదని కన్సిడర్ చేస్తారనమాట. అందుకని ఏంటంటే, మీరు ఆన్‌లైన్‌లో టికెట్ చేసుకొని వెయిటింగ్ లిస్ట్‌లో ఉంటే బెటర్. ఒక జనరల్ టికెట్ అనేది కొనుక్కొని వెళ్ళడం బెటర్ అనమాట. ఇన్‌కేస్ మీరు ఒకవేళ ఎక్కినా మీకేంటంటే ఫైన్ అయితే ఏయటం జరుగుతది. మిమ్మల్ని ఏంటంటే టికెట్ లేని వారుగా కన్సిడర్ చేసి టీటీ అయితే ఫైన్ వేస్తారు. ఎప్పుడైనా గానీ ఆన్‌లైన్‌లో బుక్ చేసినప్పుడు వెయిటింగ్ లిస్ట్‌లో ఉన్న టికెట్‌తో అయితే మీరైతే ట్రావెల్ చేయొద్దు. కౌంటర్‌లో ఉన్న వెయిటింగ్ లిస్ట్‌లో ఉన్న టికెట్ అయితే మీకైతే ఏ ప్రాబ్లమ్ అయితే ఉండదు. సో, ఈ వీడియోలో మీకు క్లియర్‌గా అర్థమైందనుకున్నాను. వీడియో గాని నచ్చితే లైక్ చేయండి. ఛానెల్‌ని అయితే సబ్స్క్రైబ్ చేసుకోండి. థాంక్ యూ ఫర్ వాచింగ్.